မင်္ဂလာပါရှင်ကိုကြီး YouTube Channel ကနေပြန်လည်ကြိုဆိုပါရရှင်စိတ်ဝင်စားဖို့ကောင်းတဲ့ဇာတ်လမ်းတွေကိုနေ့စဉ်တင်ဆက်ပေးနေပါတယ်ဒီကနေ့မှဆိုရင်တော့စာရေးဆရာမင်းမြတ်သူရာရေးသားထားတဲ့တိမ်ကြားမင်းကောင်ဇာတ်လမ်းပထမပိုင်းတင်ဆက်မှာဖြစ်ပါတယ်တင်ဆက်မှုမစတဲ့ခင်မှာတဆင်တို့ Channel ကို Like and Subscribe လေးနဲ့အားပေးဖို့တောင်းဆိုချင်ပါတယ်ဇာတ်လမ်းတွေတင်နိုင်သည့်ရှိစေဖို့အတွက်ဘေးနားမှာရှိတဲ့အချက်ပေးခေါင်းလောင်းကိုလည်းနှိပ်ထားပေးပါရှင်အေယော်ရီမြေကန်းနှစ်ဖို့ရှိရွာလေးတရွာရဲ့အနီးမှာစီကားတွေမျက်စိတ်တစ်ခုရှိတယ်။လေသမားအများစုကအဲ့ဒီမျက်စိတ်ကိုလိုတရမျက်စိတ်လို့ခေါ်တွင်နေ။လိုတရမျက်စိတ်ဟာရှေးရခင်ကစီကားခြင်းမရှိဘူး။လိုတရမျက်စိတ်ရဲ့အနီးအနားမျက်စိတ်တွေမှာမကြာခဏဓမြတိုက်ရွေသာလိုတရမျက်စိတ်စီကားသွားတာဖြစ်တယ်။လိုတရမျက်စိတ်ဟာနာမည်နဲ့လိုက်အောင်အားလုံးလိုတရတယ်။လိုတရမှာထမင်းဆိုင်ခေါက်ဆွဲဆိုင်၊လက်ဖေးရည်ဆိုင်အရက်ဆိုင်တို့နဲ့အခြားသောပျော်ရွှင်ဖွယ်ရာတွေလည်းရရှိတယ်။လေသမားတို့ဟာလူတရမျက်စိတ်ကိုရောက်ရင်စူးစောင်းထားသမျှကုံသွားတယ်။လေထိုးသားတို့ဟာလူတရရဲ့ဆွဲဆောင်မှုကြောင့်အိမ်သူဇနီးမယားတို့ထံမျက်နှာမလာပဲပြန်ကြရရှာတယ်။လောင်းကစားဝါဒနာပါတယ်။လေထိုးသားတို့ဟာလူတရရဲ့ဖဲဝိုင်းတွေမှာပါသမျှကုံကြရရှာတယ်။ဒါကြောင့်မေအမျောအမြင်ရှိတယ်။လေတကြီးတို့ဟာလူတရတို့စင်းငါနီမှာပတ်စံမဖြုံးမှုအချင်းချင်းမှားကြတယ်။ဘလို့ပဲဖြစ်ဖြစ်လေထိုးသားတို့ဟာပုထုဇဉ်တွေဖြစ်တော့လူတရရဲ့စက်ကွင်းကိုတတ်ဆင်းကြရရှာတယ်။ဒါကြောင့်မဲလူတရဟာလေထိုးသားတို့အတွက်ပတ်စံဖြုံးတီးရနေရာတစ်ခုဖြစ်နေတယ်။ကိုလိုနီခေတ်ပလိတ်တွေဟာလူတရကိုမသိဟန်ဆောင်ကြတယ်။အညာဆန်လေကြီးတွေပေါ်မှာလိုက်ပါလိရှိတဲ့လေထိုးသားတို့ဟာဒီတစ်ခါပတ်စံပေါ်ရင်တော့လူတရမှဖြုံးလိုက်အောင်မယ်လို့မကြာခဏကြုံဝါလိရှိတယ်။လေထိုးသားတို့ရဲ့စကားဝိုင်းမှာလူတရကိုရောက်ခဲ့စဉ်ကမိတို့မိဘုံတုံးညဖြုံးညဘုံကိုအားတက်တယောပြောဆိုတယ်လူတရဟာတလောက်ဆွဲဆောင်အားကောင်းနေလူတရမျက်စိတ်ကိုလူပြောသူပြောများရတဲ့အဓိကအကြောင်းအရာတစ်ခုကြန့်ရှိနေသေးတယ်။အဲ့ဒီအရာဟာမြေကန်းတစ်ခုနဲ့ခလန်းလန်းမှရှိတယ်။လူတရတဲအင်ကလေးတွေပဲဖြစ်တယ်။အဲ့ဒီတဲအင်ကလေးတွေမှာပူရီသားတို့အတွက်ပျော်တော်ဆက်မင်းကလေးတွေရှိတယ်။အဲ့ဒီပျော်တော်ဆက်မင်းကလေးတွေဟာချောမောလှပပြီးဆွဲဆောင်အားကောင်းလာတယ်လို့နာမည်သတင်းကြီးတယ်။ငွေရွှင်သောလှေထိုးသားတို့ဟာအဲ့ဒီမင်းကလေးတွေထံမှအချင်းဖြုံးရငွေကုန်ကြေးကြခဲ့တယ်။ဒါကြောင့်မင်းလူတရမြေကန်းဟာနာမည်သတင်းကြီးခြင်းဖြစ်တန်ရ၏။တနေ့မှလူတရမြေကန်းကိုလူစိမ့်တဦးရောက်လာပြီးတော့ထရေရောင်းနဲ့ဆိုင်တဆိုင်မှာဝင်ရောက်ပြီးတော့ထိုင်နေ။ထရေရောင်းနဲ့လူဝကြီးဟာလူစိမ့်အတော်ဝါကြီးတော့နဲ့ထရေတစ်ခွက်ယူလာပြီးတယ်။လူစိမ့်ဟာမြတ်အုပ်ထုပ်ကိုဝါစပွဲပေါ်ကိုချ၍ထရေကိုတငုံတောက်ခါမျက်နှာကိုရှုံ့မဲ့၍ထွေးထုတ်လိုက်ပြီးတိတ်ညံ့နဲ့ထရေပင်အရသာမရှိဘူး။ဒီထက်ကောင်းတဲ့ထရေမရှိတော့ဘူးလားလို့မေးတော့လူဝကြီးကမျက်နှာကွက်ခနဲ့ပြတ်သွားပြီးတော့မရှိတော့ဘူးဒီထရေကကျုပ်တို့စီမှာတော့အကောင်းဆုံးထားပြီးတောက်နေရပါတယ်လို့ပြောလိုက်တယ်။အဲ့ဒီအခါလူစိမ့်ဟာအင်ကြီးအိတ်ထဲကပတ်စံတမူးကိုထုတ်ပြီးဇပွဲပေါ်ကိုဝုန်းဝန်းနဲ့ပြစ်ချလိုက်ပြီးဒီမှာခမည်းရဲ့ထရေကကျုပ်ကိုမဆွဲဆောင်နိုင်တော့ဘူးကျုပ်ပြော်တော်ဇက်ကခလေးတွေစီကိုသွားမယ်သူတို့အားလုံးထဲမှာဘသူအကောင်းဆုံးတွေပြောစမ်းလို့မေးတယ်လူစိမ့်ရဲ့အမေကြောင့်လူဝကြီးကပြဿနာရှာတတ်တဲ့လူတယောက်မိမိရဲ့ဆိုင်ကလွတ်မြောက်သွားပြီလို့တွေးကဝမ်းသာအားရနေပျော်တော်ဇက်တွေအားလုံးချောပါလေကြိုက်တဲ့စီကိုသွားပါဆရာစိတ်ချမ်းသာစေရပါမယ်လို့ပြောတယ်ထရေဆိုင်ရှင်လူဝကြီးရဲ့စကားကြောင့်လူစိမ့်ဟာခေါင်းကိုခိုင်းရင်ပြီးဒီမှာခမားကျုပ်ကိုဘာကောင်းအောင်မလဲအားလုံးကောင်းနေဆိုတာမဖြစ်နိုင်ဘူးလောကမှာဘယ်အရာမှတညီတညွတ်တည်းတူညီတဲ့ဆိုတာမဖြစ်နိုင်ဘူးအားလုံးတွေကအချောဆုံးအလှဆုံးရှိကိုရှိရမယ်လို့ပြောဆိုပြန်နေလူဝကြီးဟာမိမိကိုအကျဉ်းချင်းအဖန်ဖန်ပြဿနာရှာနေတဲ့လူစိမ့်ကိုကြည့်ပြီးမတိမတာမျက်နှာရှုံ့မဲလိုက်ပြီးတော့ဒါဆိုရင်တော့သူတို့အားလုံးထဲမှာနာမည်သတင်းကြီးတာတော့မြန်မ်းတီတာဆိုတဲ့မိမလှပါသူကတော့အချောအလှအားလုံးထဲမှာအထင်ပေါ်အကျော်ကြားဆုံးပါလို့ပြောတယ်အဲ့ဒီအခါလူစိမ့်ကကောင်းငြိမ်ပြီးတော့ကောင်းပြီဒါဆိုရင်မြန်မ်းတီတာရဲ့တဲကဘယ်မှလဲလို့မေးတယ်လူဝကြီးကတဲကလေးတွေဘက်ကိုလက်ညှိုးညွှန်ပြပြီးတော့အစွန်ဆုံးကတဲကလေးဟာမြနန်းတီတာရဲ့တဲကလေးပါမြနန်းတီတာကလူကြိုက်များတယ်ဆိုတော့အားလက်ချိန်ရှိမှရှိမလားပဲလို့ပြောတော့လူစိမ့်ကလူဝကြီးကိုမျက်နှာရှုံ့မဲ့၍ကြည့်လိုက်ပြီးဒါခမားအလုံးမဟုတ်ဘူးကျုပ်လျှောက်တဲ့လမ်းမှာဘသူ့ကိုမှအတားအဆီးအဖြစ်မခံဘူးအားလုံးကိုရှင်းပြရမှာပဲလို့ပြောတယ်အဲ့ဒီနောက်လူစိမ့်ဟာမြေအုပ်ထုပ်ကိုစောင့်ပြီးထရေဆိုင်ထဲမှာခြေလမ်းပြင်းပြင်းနဲ့ထွက်ခွာသွားလေတယ်။လူစိမ့်ထွက်ခွာသွားတဲ့အခါအခန်းတောင်ရှိစပွဲမှာထရေတောက်နေတဲ့လူတွေကိုလူဝကြီးကမျက်စာပြစ်ပြလိုက်တဲ့
อะไรอะค่ะลูกต้องยาวหาลูกใจน้องก็ไล่ป่าตัวเลยลูกต้องยาวหาเต้นหนุ่ยอันน้องมาคุยแบบนี้ลูกใจน้องก็มีไรเด้ลูกใจหาเสียใส่หนุ่ยก็ชอบแบบนี้มีการเสียใจเงี้ยเลี้ยงยาสีอาโก้ตัวเลยลูกต้องยาวหาอายุก้าวสายยาสีเด้เขยิบหนี้เอามาลูกใจงูมีเด้อะไรลูกต้องยาวอันน่ะนักขโมยกากาสีดูกาลูกใจงูตาสีบีให้ลูกยาไล่สันถ้ายายใจเนี่ยมาไม่กันกันลูกตัวละอารมณ์ใจผู้ รู้ได้ยามาที่รู้ช่วงมีช่วงรู้ไม่ยาวงารู้ทันเสียโคบีเจ้ามันสั่งรูปย่อเลยรู้ใจหามีมีเสียมาตาสีทาเรนนักขโมยในลูกกูจีบีรอตาฮ่าฮ่าหิมอบีฮ่าฮ่าฮ่าทันเสียโคบีเจ้ามันยังไม่เข้าละแล้วก็มาพยายามเนี่ยมีว่ากันเลยลูกงาประตูกูมาเสียมาโคบูกว่าถ้าเป็นแม่ไม่โน้ลูกขันยันยันรู้ไม่รีดีกันหรอกงาผมมาจากขนาดทันเสียโคบูเลยอะคุณเลยงากูมาที่แม่มีผิวเรียจ้ะไม่โน้ทันเสียโคยาเอาไหม อาลองสร้างจังทันบีเอาเสียโคจ้าซะไม่เมลี่ด้วยมั้งแต่จริงเด็กขาดที่แคมป์บีคนเราไปว่าลูกพี่จ้าซะลูกพี่เลยเราลูกไม่ต้องยาวหาลูกเสียงยังสกัดเจ้าอาลองรอตะบงท่าตัวพี่รอนักขโมยในลูกก้าป้าลูกเสียโคยามาเลยไม่นานอารู้ก็เสียโคยามากว่าลูกตายามาลูกไม่นักขโมยสุระมาจ้าบูบูลาลูกจงวาเลยลูกใจงาจะหาหาในจีมอบีฮ่าฮ่าฮ่าลูกไม่เข้าละลูกไม่สุยเนาะสมายามาเบ งามาเลยเมนูก็ส่งมาบุอาเชยมาสีรอบุพี่รอสักเลือดหนึ่งตัวตัวยาโรเมถ้าจังลูกสู้กาตัวเอกเอ็งยี่ตัวงาชาวลมอยู่ตั้งแต่ละก็สักคะแนนทบีฮอริพี่สีเลนเชียงบีเมนูลูยาขยันโรเมแกอารมณ์ดูท้าทันบีงาอุเชโคจ้าซังโชยตีตีลูกน้องงาไม่รีซาบุลูจูซังยี่ฮอริพี่สีเลนเด็กกาจีซังเลือดถั่วลาเลยเมลูเชิงชาวไล่เลยรอ รู้ไหมต้องยาวหาลูกเองละกาตั้งแต่กูจีวีอ่อนไทยแลนด์ตัวเลยเด้ตัวเราหาย้อนรู้ไหมก็เลยด้วยแบบเชิดโตตั้งแต่กูอพยพมาแต่จริงแต่ข้ามามันมีบุกเก็บบุถ้าจังตั้งแต่กูมีลมพิวมีแสงพิวเนี่ยอ่ะไทยแลนด์จีชูนี่จ้าเลยลูกเองอ่ะตั้งแต่มองเว้นเนี่ยตัวแล้วยูเนี่ยไทยวีเล็บก็จะไล่ไปก็รู้ป้าจังจีนี่จ้าเลยเจ้าก็เชื่อมาเข้าใจดีบุล่ะตั้งแต่พี่จ้ามันมีบุลูแล้วด้วยจีเจียนลูลาลูพิวสูบี ชาวลมอยู่ตั้งนานก็เจ้าคนนี้มองเตรียมไรดอรู้ไหมด้วยหาลูกเองอ่ะแม่ดูว่าหน่อยเบ้กำลังกำลังทันเสียโคจ้าเลยอะไรอะค่ะลูกเองอ่ะแล้วก็พี่บีรอโอ้โหที่รู้ไม่ยากบุลีเจ้าก็เจ้ามันยากเอาไหมอะไม่อะไม่เลยด้วยมั้งแต่จริงแต่ข้าตีแขนบีคนเราไปบ้าลูกเจ้ามันยากสั่นลูกพี่สูรีดอรู้ไหมด้วยหาตั้งนานก็เจ้ายงลาดอรู้เองยศสูใครเนี่ยจ้าไล่วิยศสูรีดอรู้เอง อะไรอะค่ะมาบีลูกเองหาตัวเจ้าหันเนี่ยตาหาสีมองก้าลูกไม่ต้องยากก็เจ้าขันบีพี่รอสักเลือดสีอาเต็งลีก็ทักขวาตัวลีเลยลูกเองหาพี่รอสักจุยเต็งลีก็ชอบพี่บีมีอันนั้นตีได้ยังเต็งสีก็ยาวตัวเลยอะไรอะเช่มามีอันนั้นตีได้หาตัวมาเย่เต็งก็เลยเช่มาช่างส่งพยองไม่เงี้ยลีก็ทนยินเลยมีอันนั้นตีได้หาตัวมาเย่สีก็ยาวลาเลยลูกเองหัวจีบีรอจะมาเอ็ดเลยเท่เนี่ย เอ็งเอาเงินไปขนาดเราอันนั้นอยู่ไรเปล่าจะมามีเอ็งเลือดทนยังรู้บาลูพี่รอรู้ใจหามยานันตีดาโก้สักการ์มาต้องเปลี่ยนไหมเต็งเลือดเด็กวิ่งเอาตัวลีเดียานันตีดาฮะมีเอ็งเลือดทนยังปีเดียค่ะรู้ใจงูเสพีมูลค่าทารีเสียงวิจารณ์เป็นสิสันทารีงั้นยังชอบพูดในเอ็งแค่ไหนรู้ใจงูงั้นยังชอบพูดก็จะมีมีว่าไปเสพีมูลค่าทารีเสียงวิจารณ์งูเต่าเจ๊ขนาดจ้ารอมยานันตีดาฮะ อภิญญาสังขารสิการยันทารีอาการเนื้ออุสังวันตัวปีรอจะมาหน้ากูไล่แค่เลี้ยลูกยงอินอัตตาเนี่ยพี่เลยลูกใจหามยานันตีดาอันนั้นตัวขันสิเลี้ยงก็จงเผยวิวงยาวตัวลีเดอาการเนื้อเจ้าเด็กค่ะยานันตีดาหากระเทียมปอมาเจ็บไปเลยทันบีสีน่าทารีปะดงยองกีตาโก้พี่ชายเลยเดปีรอลูกใจงูมีลูกยังสงองจีปีรอจะมาเยี่ยวยาปะลูนี่เลี้ยลูกมีเดอะไรอาการลูกใจงูแต่เป็นชาปีรอ มีเยี่ยวยี่การอชอบมาลาบาบาเลยถ้าเป็นแม่เงาไม่สวยสาวไหนบุรุษพี่อะไรเด้ลูกเองยังอภิเจ้ายานันตีดาหามยานาชงไม่ไล่ปีรอเชื่องอมาสวยสาวไหนจะมาเหตุเจ้าพาพี่ลูกชาวลาตะเลดีเปลี่ยนเจ้าดีอุตัวบาลาลูกมาจีมันน่ะพี่อะไรเด้ไอเดียคาลูกเองอ่ะกังหูข่ายันปีรอเปเจ้าอุตัวตัวเงาสวยสาวไหนมามาเข้าเปล่างามีสีอุยาวลาดาดีกิซาอัตวามาเข้าผู้ลูกพี่รอยานันตีดาหา น้ำมันเลยหันเนี่ยลูกเองหัวใจไหลเด้ลูกเองหาตู้เย่จีมาเลยมีเอาทอกุชอบีสีบอลเล็กคนนกขมาเขยกาเจมี่เจเน่เจ้าคนนี้เจไหลเด้
ยานันตีดาฮาลูซิงเห็นหนุ่งเงาเก่าเนี่ยยานาโอโคจีบีดีลูฮาไม่มาตารู้จวะเชื่อมาชารีสวยสาวเก่าเนี่ยอยู่อีกูไปสังทารีลูจุยไลมีเดียานันตีดากาลูซิงเห็นยานาโกงี้ใส่จีบีเช่นจะมาสิโกปากิซายาลาลาเลลูไม่มีอะไรเดอริอาคาลูซิงอ่ะเสียบอะไรก็พอใช้บีเจ้าดีโอลาลาไม่เอาจะมูจูเนี่ยปัตตานีเรลูตีดูพี่อะไรเดยานันตีดาฮา มูจูสูเรมีโอจ้าระเนี่ยน่ากว่าคะแนนเปียตัวบีป้ามูจูเนี่ยปัตตานีเรียเข้าละตัวเนี่ยจะมาป้ามาไม่ใส่หนอบุตัวเจ้าหนูเลยจะมาไม่จ้าเจมูจะมาดีลูบ่าวมีโอยาวจ้าดีลูยกมาเจ้าเมตัวลูโลกามามาสีหนอบุโลเวจะมาจ้าเรลูเปียวเลยยานันตีรายสกาจ้าลูซิงหาประเด็นเปล่ามาเอาริมยี่กอลำยอจีบีเข้าเตช่วยบุเนบะมาจะมีอะไรไปเลยจุยเนใจเปื่อยเพลูมีโอจ้าตีบี เดี๋ยวจะไม่หวังตามไม่สูญเลยหวังตาไหนเนี่ยจีกุ้ยไม่สูญเลยจีกุ้ยไหนเนี่ยถ้าหาเจ้าเนี่ยทายใหญ่ปัตตาเตกิสามาเข้าผู้เจ้าเนี่ยปัตตาเตกิสากาโรมิสิโอพิสิตะคูยูบุเวลูเปียวเลยยานันตีราฮาลูเซงเอสกาเจ้ามีมังเจ้าบีป้าจะมาเสียพิสิชูไม่เข้าละจะมามาอภูตันพิสิตะคูมามาสีบุลูเปียวเลยลูเซงอ่ะยานันตีรากุมยาลูนิสวังจีบีรออะไรพิสิกา อภูตันเนี่ยพี่สีมาเข้าเบาเมื่อเอาเรื่องกูไปไหนเนี่ยพี่สีบาลูเปียวเลยมีอันนั้นตีราฮาลูเซงยังสกัดเจ้าน้าเลยอยากแค่ไหนเชิงเอาปาพี่สีลูเจียลูเลยลูไม่ได้เอริอาคาลูเซงอ่ะลีดันตัวรู้เนี่ยมูจูสีดงอ่ะต้องพิวเกเดสิเลควาลีบาเอริควากะเลยฮะเซนเอลูทาร์เลยทั้งยอบปงซันสิเลควากะเลเวลูเปียวลีโดมีอันนั้นตีราฮาลูเซงอ่ะอ๋อฮันเนี่ยจีบีเชิงเอาปาพี่ลู ดีสิเลยกว่าสกุลเลยกูลูจินยาราเลยลูไม่ได้ลูจินอ่ะเขาขายยังปีเดียวเจ้าหงมินตีเลยไม่ยอมรับผ้าจูมามันมีอาบ้าบุถ้าเจ้าสั่งซื้อเนี่ยสิ่งกูเปล่าปีสิเลยเปล่ากว่ากลีกูได้เจ้ากูไปว่าลูเปล่าเลยยานันตีราฮาลูจินยังไปเฮลิสันเนี่ยอพยพมุกมันนี่แต่จ่อเขาขายยังปีอะไรสิเลยกว่าจะมาสิมามันสีรับบุอพยพมาแต่เนี่ยพี่สิเปล่าจะมาเลยติงสีทายาเขามันมาตีบุลูเปล่าเลย ลูกเองอ่ะมีอันนั้นตีได้สกัดจังสิลูกชาตัวบีก็เอ็งยังจะมาเช่าลมอยู่ตั้งนักก็สักคะแนนเท่าค่ะมิงเอาไม่เลยเนี่ยมิงเลยนี่เดี๋ยวสุรางาตีได้สิเลยข้อก็มีอันสงสารบีซันเจ้าสิมาใช้นายเงินลูกตาหมูเชิดตัวเมลูเชิงเช่าไรดอมมีอันนั้นตีได้ฮะเช่าลมอยู่ก็มีลูกต้องเล่าเช่าชาตัวบีไทยแลนด์ฮันเน่เฮาเก็บว่าจะมาอันมีอันสงสารจีบีว่าเมลูเปียวบีตัวมาเอ็งเอลี่อันนั้นตัววันตัวเร่เอ็งเอลี่อันนั้นมา จู่ที่ทารีลีดสิ่งสิ่งใดมีอันนั้นตีด่าฮะไอ้คนนี้มาไทยนี่เลยลูซิงเหยียดเชียวจีบีไอ้อันนั้นสิลิงเหยียชียากูได้จะใส่ชิงกับตัวเองเอริอาใครมาบีอามาวเนี่ยสิลิงเหยียบมามีเจตนาจะยาบีเจ้ากูทับบีไปตัวมันรู้เลยมีอันนั้นตีด่าลูมีมีอันนี้ต่างกูจะยาเลยมีอันนั้นตีด่าฮะลิงเหยียบมาจู่เดียวสิ่งนี้เลยลูซิงกูจีบีแล้วจะจ่าเลยโอเฮไลมีเลยตัวมาฮะลูซิงเหยีย ไอ้ยี่เชงโง่เลยน้าเลยตัวเบาตลอดพี่ตัวเลยลูซิงหาลงซอเลวไปอ่ะด้วยเจ้ามีอะไรอยากจะได้เอาพี่เบาอย่างนี้แต่เจ้าลูซิงโง่เลยน้าเลยพี่บุมาจู่ใจเย่รอไปจะมาเปิดกูมามาตัวบาบุเช่เสียงเปล่าเลยทั้งยองเสียงเล็กกว่ากันเลยฮะหัวบ้านกันน้ามาทำไมใส่พ่วงยาวนี้จะมันยังมาลิใส่มาเสียงเล็กกว่าพี่ต้องพิวในบ้านเลยอะไรมาเชื่อจ้ะตัวอยู่ไปบ้านเมลูโชว์จู่ส่วนในพี่อะไรเดี๋ยวลูซิงหาไอ้ที่อาคามาไป ชาวลงพิวก็เอ็นยี่เดียวเทไลไปที่ลูลูซามาแกเจ้าก็รอได้ไปขมยันยิ้มมาใส่หัวรอไปเมลูพิวไปรอได้ก็จวนเชิญสวนรอเข้าไปเลี้ยงลีก็ยื้อชาตัวสิได้ยานันตีดาฮาแต่พักกันหัวยาวเทค่ะตัวมาเอกที่เอจายเจ้าอยู่เสียลีพิวก็เลี้ยงสูลาไปเลยลูซิงก็มีอันนั้นตีดาไปเลยเจ้าอยู่เสียลีพิวก็เลี้ยงลักขันอยู่ไปขมยันยิ้มลูเชิงอูพี่บีเจ้าก็กูนี่ไปราจีสุดเจมารี ถ้าจังหวะที่สวีเดนอารีโกอายุปีบาร์เรลูพี่ตัวเอ็ดเทม่าสวีเดนอาอาพี่ก็ทบียานันตีได้ยินแล้วเท่าเทปีเจ้าใครทัวร์ตัวลีเดียานันตีได้ฮะลูซิงปีเดสวีเดนอารีโกตบหัวเจ้าส่วนในจีสูไลปีลีดันตัวรู้เนี่ยสวีเดนอารีและสังปีเดจ้าเชิงหัวเจสูเทม่าเลยถ้าเป็นแม่เจ้ามาก็สวีเดนอาแต่เชิงหัวปุ๊บีเคมินเจน่าเชิงลูเจียวไลเดอันนี้เช่นมาลูซิงฮะ ต้องยกเสียงเลยเปล่ากว่ากันเลยเนี่ยจู่อาเมาเนี่ยโอ้ยเอาเปล่ากว่าตัวบีเพี้ยนแต่เนี่ยมาแล้วมันสะดวกยี่เก่าเนี่ยมีวิธีทำยูยี่
มิวส์ออกมาสีเดทมิ้นซังยี่กูพ่อเตยรวยยาวมาลาดอโลใส่หัวไปเลยเด้เอริทมิ้นซังยี่เป็นเชื่อมาอพยพจีมัดเตยยี่สูเด้ไม่มาอีพี่เด้มัดเตยยี่หางเงี้ยเซงอ่ะชาวจ้ารวยเนี่ยชอบไปเกะต่อเลยไอ้น้องเจ้าบุกกันซาจังมาปากเกลูฉันนี่ทัดไออพยพจีพี่นี่เด้อพยพจีอ่ะทมิ้นซังพูนท้าต่อเลยหลังจากเกษียณปีใส่มาลูกไก่เนี่ยมิ้งเลยรวยกูมาว่ายี่จ้าจุ้ยมวยเด้ มิงกลีรุยยาเส้นสาตาวยาเลยเฮนลี่ยาเรียมาตุมาโรจ้าตีตันชะดามาชีเวทำไมใส่มาเช้ามาเก่าเนี่ยเฮนลี่ยาเรียเป็ดเพี้ยดีดีลูยังมาเก่าเนี่ยเฮนลี่ยาเรียกูเจ้ามิงกลีรุยกูเฮงเอามาจุ้ยเวยันเพียงต่อเฮนลี่กูตาจุ้ยมวยเดต่าจังอพยพจีมาเต็งยี่ทำไมใส่มาลูกกันยาเลยมิงกลีรุยกูพังสีเย่สิงห์นี่ตัวรุยลูกเพี้ยนิชาเลยที่กันนี่ยามา อพยพจีมาเต็งยี่ทำไมใส่ฮะเช้ามาเก่าเนาะนี่อดอนนั่นเตะทีใส่หัวพ่นทารีอพยพจีหาโตจ้าเอาพ่นท้าต่อเลยพ่อเตยรุยเช้ามาลาโรลุสิบเย็นเล็บเย็นเนี่ยใส่หัวไปผัวไม่ไปเลยเตะอพยพจีใส่สิมันก็เลยเลี้ยวฮะอพยพจีหาใส่หัวไปยังไม่ไปรอยันอะไรวุ่นป่าตัวบีใส่หัวพิจารณาไปเลยเตะอพยพจีก็รอยันสิมยันนามาเก่าเมย์เห็นอะไรก็จะเอาไปจะเอาแล้วล็อกจีก็ไม่ก็เลยรีบไปก็เลยไปรอ ให้เขามาด้วยเช้ามาเก่าอย่างเดียดเท่ยี่รู้ว่าบารีอู้มิวนี่ร้ายเลยท้าเวนอ่ะที่นี่ยังเห็นหนุ่ยอันยาจีเจ้าเนี่ยสูบีจะเพี้ยนเนี่ยเพี้ยนมาซาจานเนี่ยมันเนี่ยเพี้ยนที่นี่ยังเจ้าเนี่ยเห็นหนุ่ยกูหนุ่ยพี่เปียยังยังไม่รู้เปล่าหรอไม่ก็เลยรู้ฮะสิบเอ็ดเล็บเนี่ยตั้งใจอันมาเลยแต่ส่วนยังเป็นส่วนเดียวเนี่ยวิบยังไม่รู้ยิ่งอยู่ไรเจ้เอริอาคาอพยพจีอาข้าทอบีไม่ก็เลยรู้กู มาเจอมาเช่นที่ก้าเอามายี่รู้ง่ายเป็นส่วนเดียวดีกูอยู่สาวบุเชียงซีนีราบอแต่ยังแต่ยังลูกสาวมาเอ๋เป็นส่วนเดียวจีเนี่ยไงยังอุศิบยังหิงอ๋อยี่รู้เล็บยังเนี่ยที่ว่ามาจูซานเนี่ยจีเนี่ยยี่รู้มันเนี่ยเจ้าเนี่ยเจ้าอยู่เนี่ยไปหิงอ๋อเปียเปียจ้ายี่รู้หาเสียงมาเก่าอย่างเลยปุยอ่ะมันมาติวไม่มาเรียลเลยแต่ฮิฮิจ้าฮ่าเพี้ยนีราเบยี่รู้มีตาสูสีเดียมาเชียนแต่เนี่ยเจ้าข้ายังไม่รู้อ่ะเพี้ยเจเนี่ย อะไรอะค่ะมิงกลีตาอูกาลีดันตูรูเน่ลูจ้าก้าเอามีตาสูสีเดียดไปบารีพี่นี่เด้ตัวเราช่วยเล่าเกาหลีแต่เราเสียเล่าเว็บีงารู้มาว่าอีจ้าช่วยทารีลูพี่เราเจ้าเนี่ยมิงกลีรีกาตัวมาเยสกาโอเท่าแค่นี้เด้มิงกลีรีเยสกาโกนั่นส่วนนับพี่จ้าเรียพี่จี้อะยามมองเจ้าปีรอให้เกาหลีนี่เราตูรูตูรูเน่งาอัดเองชาเนี่ยมาเฮาละเจ้าสูเชงโอโซกาบีงี้เจ้าไม่เกาหลีรู้ใจมั้งเน่ เอเดียใครมาวิไปทารีทมิ้นสังเยตกาโกอพยงานีแต่เราลงทุนจ้าลายยาเลยตะกาทุนจ้าวนกตัวเด็กมิ้งกลีตาอูกาอพยงานีแต่เราลงทุนจ้าลายยาเลยตะกาทุนจ้าวนกตัวเด็กมิ้งกลีตาอูกาอพยงานีแต่เราลงทุนจ้าลายยาเลยตะกาทุนจ้าวนกตัวเด็กมิ้งกลีตาอูกาอพยงานีแต่เราลงทุนจ้าลายยาเลยตะกาทุนจ้าวนกตัวเด็กมิ้งกลีตาอูกาอพยงานีแต่เราลงทุนจ้าลายยาเลยตะกาทุนจ้าวนกตัวเด็กมิ้งกลีตาอูกาอพยงานีแต่เราลงทุนจ้าลายยาเลยตะกาทุนจ้า
Bari, Mamma Biole Driha, Susu Aone de Gao, Dopunyare, Eddie Aka, Dagawa, my Yanide, Mia Oto sound losing the Ugo, Driare, losing Hanya Mama, Achema, Mia Otoko, Gong, I Lumata, Sound Taro, Mamma Buriha, Tailand, Dwazari, losing a Mamma Burigo, Tamin Salu, Jump Yobi, Sineo, Winlare, Tamin Same Duma, Dio Tepito, Sanchin Puziha, Say that Ja Dwadole, losing O Poy Swane, Bazondo Sibia Hene, Naya Uchinsa Hingale, Shabari, Namus alone don't sound mala shino meeting, losing up Uzi or Mama Chibe, Kamia say tenth other loba, Joe at Tamin Saya in Lola Babi Lopioro, Abuziha, Bazondo Hene, Naya Uhingo Sato Medu, Bobo Lado alone one da dobi, Pio de Bion Bione, Henry go Pinsin Kine, Mingle de Uga, Bazondo Hingo Pinsin, Lidan Dito ne, he he. Meow tone, Lugido, abuse ye loathe mea kaya rome. Abuse ye ha, bazondo hene. Naya uo, sape pimpi. Pasanui, amyazi, down no melo ye yo day. Mingleta ua kaunye be. Eh he, meow tone, loot the navare. Lua lake and suits, you know. Pay tari de cargo, must say, same yay lapi. Kauke rago. Do dine, do gun, cammy do loop yoro. Mingleta uga. Tamis of wema tiny de meow tone, luo tibi. Diluha nya chaney. Auto sound tare, Lugon pitchima, Pime. Do I lose also, you know? A pure dine, tea gama, de tare, lo, beauty. I did not mean a beauty, ha. Bazondo hinning, a sibia hingo, so we go, doyo, we tapide. Losing her, otogo, machope,
ทำไมเห็นหนูก็มีเสียงสวนในซาเต้าเต้อพยูจีหาลูเซียงเย่ซาเต้าปงโก้ไม่ได้มาตัดจีเวปีที่เพียงนี้เลยลูเซียงหาตัวมาเจอเห็นสวยทำไมไม่ใช่ซาเต้าเนื้อลูปัสสาวะเนื้อขาแค่เข้มสีเวเลือกูเนี่ยมาเพียดเลยลูเซียงหาซาเล่าเนื้อเนี่ยทำไมหนูถ้าเทเลยอพยูจีหาตัวมาเย่เห็นเลยอะไรอ่ะจ้ะยันนั่งยืนดูก็มีเวมีมีเสียงเต็งเวจ้องยามีโก้โจเต็งตัวเช่นนี้เลยลูเซียงหาทำไมซาปีเด็กขา อพยูจีหาตัวมาเย่เห็นเลยอะไรอ่ะจ้ะยันนั่งยืนดูก็มีเวมีมีเสียงเต็งเวจ้องยามีโก้โจเต็งตัวเช่นนี้เลยลูเซียงหาทำไมซาปีเด็กขา เดี๋ยวมีอะไรเจอโลกใบเจ้าหน้าเรือลูกพี่ก็เอ็นยี่เดมาตั้งแต่ตะลักก็ทบีก็เอ็นยี่เดมาตั้งแต่ตะลักก็ทบีอพยูจีก็เชิงไล่เดอพยูจีอ่ะตั้งแต่ก็มีในเอกาอธิจัลลันเนอเมริโลโอเฮเดลูเซียงก็จะไว้กับมอโตชีโร่ทับพัดเจอเอ็นเดรียยาเนอพยูจีก็จีไล่ไปจีมาไม่มาจีป้าอคุมาเอเมริโลนี่ได้เลยขมยาเลยทำไมยังเนอโลกก็ใส่ใจจ้าโลกไปบีเจ้าเลยเดี๋ยวมีอะไรเจอโลกก็ตั้งแต่โลกยาโตมาปอลูพี่ก็ อพยูจีอ่ะที่ละเห็นเนี่ยละก้าวที่ไปมาลูกป่านเนี่ยจะมีอะไรจะมาหาไอ้น้องมาชิบุไม่มาตัดที่เอาเทสิ่งสิ่งเย่เย่ลูกกันสาเต้ายาราบะมาที่อ่ะมาลูกป่านเนี่ยลูกเต้ามันเนี่ยมีเอาเท่าเนี่ยลูกก้าวขายันบีตามมาที่อ่ะลูกตามมาหอบผู้ยาก็อาจจะมือวันจังลูกก็ลูกจ้าขมยาหาทำไมยาวเนี่ยได้จังทำไมยาวเนี่ยลูกก็ใส่แดงจ้าลูกบีบีเจ้าลูกมีสิ่งเล่นละมาบีเจ้าลาเรลูกก็มาเล่มาเวทเจ้าเทียนบี ทำไมเจ้าเบ้ก็อาศัยมาเจอยาวน้อเจ้าป้าจะคงพิโอเกตเลยแต่ฮารูรีเอ๊ะแต่เมื่อวันจังอัลลูก็ลีซาลูพิอาลูพิโอโรอพยูจีอาใช่ละฮันเน่และเอาชีบีคุณลูกป้าจะมีอะไรเย่จะมาหมาตัวว่าเลยทำไมโบก็มีอาจีเปลี่ยนชอบปีว่าเมลูเต้ามันเน่เอริอาคำมีเอาเท่าเนื้อลูกาแต่ฮาร์ฮาร์เนี่ยชิมอบีฮ่าฮ่าฮ่าทำไมโมมีอาแมนตี้เย่เน่จีจีนั่นน่ะจีเป๊ปปี้บ้าบีคำมีอาป้ามาเปลี่ยนปีเสียมาลูดีมะ แต่เราสาวตู้เจสูเดคำยังช่วยได้ทำไมงูอะไรก็สายเงินเจ้าว่าเจสูสีตัวมาสูรูภาษาเป็นภาษาอะไรจะว่าเจสูเสียงก็เป็นตัวขามาตัวขาเป็นเด็กก็มาหอบผู้ลูกพี่เลยทำไมสายเสียงพี่จีฮะยังเอาเท่าเนื้อลูกยิ่งสกัดเจ้าพอหมดที่หน้าหน้าปีอันนี้มาเจ้าเงี้ยจีนี่จ้าเลยไม่ก็เลยรู้ก็จีบีเฮ้ยนี่รู้ว่าไปยังจีนี่จ้าเลยงั้นจะเอาลงเชิดลงพัดมาจากเจ้ามันนี่อ่ะนี่รู้จีเกาหลีเดล่ะนี่รู้เลวเว้นปีเจ้ามันเลยลู มาเจอมาเช่นเดียวเลยสั่งเสียงอพยูจีเหตุการณ์เจ้าไม่ก็เลยดูหาจำยาวเจ้ามันยานุทับยี่ยานุเพียงนี้เลยอันนี้อาคำยาเอาเท่าในลูกาของข้ายันปีรอเจ้าก็เจ้ามันโมมาจูซานเลยเลี้ยงยูไม่ใช่ไหมเจ้าว่าส่งเพียบไปยังน้าสาวเจ้าเจ้าลูมีมาหอบผู้ลูกพี่ก้าและเที่ยงชีเช่าลงพี่ก็เล็บไปกับสานี่เลยอพยูจีอาจำยาวก็เจ้ามันไม่ยามันยิ่งสามีเด็กค่ะสิบเอ็ดเล็บเพียบไปเจ้ามันลูไม่ยามเลยได้เชียร์ได้จ่อจำยาลีเย่ ถ้าไม่มาพิสูจน์อยู่ยิ่งอยู่บ้างน่ามาจริงสานาบีลูโรฉันตาบีบาเชนุเต้ามันเนี่ยอะไรอาคำยาเอาเท่าในลูกาแต่ฮ่าฮ่าจีมอบีฮ่าฮ่าฮ่าพิสูจน์ไปลูเจนาบ้างคำยาลูจะน่ารู้บ้างจีบีว่ารู้ว่าเรื่องไม่มาจีโอแล้วพี่เนี่ยต้องมาที่เจมาบูลูพี่รอพิสูจน์ฮะลูมาจ้ามูจ้าเนี่ยน่าเชื่อไม่ตัวบีสั่งสิ่งไม่เกลือดีกาโรแต่ยังยังสกากูนี่ต้องลงลูแต่จะคุยมอไลเต ป้าจังเลยสุดอ่ะอพยูจีอาสูบผิวลายตัวมาเอกแค่นาโกจิโออันล่าเมื่อจะยาวหรือที่ยาวขาโยบอชิยาวจ้าอาโลตัวมาโอ้ใจจะโคนนิดแต่นี่เดียวที่มีนี่เดียดมียากาตัวยิ่งชาวลมอยู่ตั้งนาโกเล็บกับใจยิ่งมีสิมยันนับยันนี่เดียอพยูจีโอชีบีจะฮ่าฮ่าชิมอะไรค่ะฮ่าฮ่าฮ่าคำยาเย่ไม่ใช่ไม่ใช่ไม่ใช่สิ่งอุสารีโก้เจ้าเสียงมันสาบุลูพี่รอทำไมสั่งเสียงอพยูจีฮะยันเอาเวงเงินไปตัวบีเฮ้
อันนี้ข้ามีเอาท่อในลูกาอพยพจีโอมีมังเจ้าจีบีข้ามีอันนี้ใจใจบังพี่เข้าไปดิลูกพลันลีสู้ติงย์น้าสงจังเกลี่ยพี่สีโอลูเจเนลูพี่โรใส่เนื้อมาหน้าท้องนี่เด้ไม่มาพี่รีฮามยาลงพิวตัวเลยอพยพจีอะไรใจใจแล้วเนี่ยโว้สู้ติงย์เนี่ยจะมาพาลูกพี่ยามาเลยสู้ติงย์ฮัจะมาเย็นมังเอเย่เมลูนี่เนี่ยมีเอาท่อในลูกาชาวลงพิวก็อพยพจีเอ็นับผู้เชิงเวลัยปีที่มาอพยพจีข้ามี เจ้ากูมุดาโตโมมาจูซานเองข้ามยานในสุดทิ้งป้ามาจูบสุราเจ้าตีเองข้ามยาฮะอัตยาโกพยาบุตรเองลูเลลูโชสุดทิ้งเนี่ยด้วยสงเกเรเจ้าก้องก้องตีเองข้ามยาเจ้าก็เลี้ยงยาโบมาจูซานเองมีบัวลูเรโกดาข้ามยาเลี้ยงลูยานียามเองเจ้ากูรอเลี้ยงลูไม่ยาบุข้ามยาตัดที่สิ่งเลี้ยงจีข้ามยาเห็นนับผู้เปียงเปียงจีเด็กกูจีจันวิปีตัวไล่เมลูเชิงชาวไล่ดออพยพจีฮะชาวลงผิวเจ้าอยู่ เลี้ยงยามาจูซาโรเบ่เขาบาร์เรชิสุดท้ายจะมาเยี่ยมเอาเยี่ยมเขาเปล่าจะมาดูพยาบุตรเองด้วยปีนี้จะมีอะไรจะบาร์เลยน่าจะสุดท้ายจะมาเอ็มโมโกตาลาบีจะมาดูในเส้นยามายังกาอายาจูพี่ปีตีเกเรสุดท้ายลูยูมาเตียวบาดีลูกังสีอาน้องสงจังเกเรอมวยพี่สีสุราไม่ใช่ในมาบุลูพี่เองมีเอาท่อสาวในลูกาอพยพจีโอมีมังเจ้าวิจิกาข้ามยังกังอีอีทับีเซนซานซามา สุดท้ายข้ามยังสีมาพี่สีจะคู่เจียงยี่เคเรอะไรพี่สีหาอันยังมีมาโรอพูดแต่ในพี่สีมาเข้าผู้อะไรก็รอเส้นในเลือดทารีตอนอยู่สี่ลีพี่ก็กลีเวลูพี่โรอพี่จีอาจจะเอาพี่ตัวไปเฮ้สี่ลีพี่ก็รู้อาศัยอพี่ลีก็ทำยังใจใจมาจับผู้บ่าวมุดโตลุยยี่โยเจอะไรอะคะมีเอาท่อในลูกาอพี่จีโอชาวลงพี่ในเชียงบีแต่สังอพี่จีอายุงามาจับผู้เบี้ยเมอะคู่จับผู้บีมาเฮาละ เป็นมาเลยอะไรสิ่งเล็กๆก็จะก็มีสองปีสามลูกไม่เป็นไรเด้ยังเอาท่อในลูกยังไม่จังอพยพจีอาจจะมาเกิดแล้วก็ไปอะไรสิ่งเล็กๆก็จะมาตีบาร์เลยสุดท้ายเอ็มอัตลาโรงาตัวเองเอเทมาสิ่งเล็กๆก็ปาลาเลยแต่เป็นไม่อพยพมาจากไหนสิ่งเล็กๆก็จะมาบรรลุจามุทามาเลยที่สิ่งเล็กๆก็หาเอ็มอารอชิเกบูเด้แต่เป็นไม่ที่สิ่งเล็กๆก็มาตัวยาระโตจาวิลูพิโรมีเอาท่อในลูกา เสียงลูกชายเนี่ยที่มาอพยพจีเสียงลูกพี่ก็คือขมยาเป็นมาทามิเลยที่ที่ช้าช้าเส้นช้าเส้นเจ้าว่าตัวอะไรพี่ก็ก็แต่ยี่จีเลยไม่ยังเห็นว่าขมยาเยี่ยสีเส้นเอาสาหรี่กูแต่พี่มาจันแต่พี่ใจตัวมาไปลูกพี่รอพยพจีอ่ะลงสวัสดิ์ที่เลี้ยงตัวไปอเมริกาที่รู้ว่ามาลูกปานเองสิพี่ก็ก็ตัวอย่างชาบ้าเมลูดาวมันเองเอรีน่ามาโรพยพจีอ่ะตัวมาเย่เชื่อป้อนนี่เด็กเอ็งอัจฉริยะ ทุกมาเหยื่อสวยดูไม่กลีดวีโกเลยวิ่งเอาชาพุยไข่เนี่ยท้าบีเมย์อพยพจีเหยื่อชอบปานี่เด้ไอ้แค่ตะคุโลพี่สิริทศาสีพี่ตัวโตเลยเสียเลยพี่ก็กลีโกมาดุยอาบุเอรีอะค่ะมีเอาท่อในลัวเสียสีร้องหันมาชีเวไปมาเลยอพยพจีเสียเลยพี่ก็มาดุยเดือบุลาพี่ก็ไม่ยังเห็นอ่ะพี่ก็อาศัยขมยาเย่ช่วยดีโกทำยาใจตัวไม่รู้เชิงชาวไรลีรอ อพยพจีหาที่ที่อันนั้นเนี่ยเจ้ามันเป็นเจียมยาวเนี่ยไอ้แค่ตะคุโลงงมีแรงวิชาพุ่ยเลยตัวมาเยสวยดูไม่กลีดวีโกเลยอพูกายวิชาพุ่ยไข่เนี่ยท้าบีเมย์ตัวมาเยไอ้แค่เจียนเลยตะคุโลแต่สามจันชาพุ่ยปีรอไม่กลีดวีก็สิลิพยากว่ากลีโกมาด้วยในโดจังอพยพจีโอหน้าชาลีอพยพจีหาสิลิพยากว่ามาด้วยในนอโลโซรอที่หลังตัวปีอเมริกพยากว่ากูมาด้วยยีโนง่ายช่วยดีโกทำยาใจตัวมาพอเฮ ตะกี้เด็ดโตที่เดียวกันเลยจันจันพันพันสิริพยากว่ากูมาเดียวกันใจยาเรือดีสิริพยากว่ายายจริงเป็นมามีตัวต้องช้ำเลยมาตีบาบุลูลีดันตีโตเนี่ยยิ่งอยู่เลยอาการยังเปลี่ยนไปมาสาวนี่เดียวกันเอาท่อในลูกาบาลูเลยสิริพยากว่ากูช้ำมาด้วยบุลาเจ้าเสียมาสีรอบุโนมีอันสงสารลูล้อสาวนี่เดียวกันเอาท่อในลูกย์ล้อสาวมูจังอพยพจีฮะให้มาสาวนายโนเวอเมริ ดีสิลิพยากว่ากูไม่ยากไม่ชาโรบ่าวเช่อาตอจูมวยด้วยสิลิพยากว่าเป้สุดเองสุดเองอันเป็นสูบีตีตัวราดาวงาอุดเข้าไปตัวเลยเฮ้เฮ้งาเยสีเสงอุสารีดอกก็มาบิลูนิยูกาตาฮีฮีเนงโอโยนีรอดีอพยพจีงโอโยนีรากูจีสูบีสันเช่เมื่อไรจะอู้หาเส้นเนี่ยพิลล์ทารีตอนอยู่สิลิพยากว่ากลีกูตัวมาตันยามามีด้วยบูจาวอเมย่าเร่ตาจาวโอโยนีเร่ อพยพจีอ่ะปกครองอุปโภคไปอามาเสด็จพยากว่ากลีโก้จะมาตันยามามีบุตรลูกพี่รออพยพจีอ่ะงูยูนียามาจะไปเสี่ยวช้างหันเนี่ย
เป็นมาตุยด่าเลยงอมีมีเปลี่ยวซ้ำมาลูกกำลังกระร้ามีเลยไม่มาเปลี่ยวก็มีมองเจ้าบีจะมาเลยตีตีช้าช้ามันไม่มีบุษย์ตาจ้องเส้นสันนี่ด่าไปลูกเปลี่ยวรอเปลี่ยวจี้อาตัวมาจ้ะย้อนหลังจะยังจีดันหน้ารออันมาเลยเจ้าสูเสียมาเองเนี่ยมีบุญมีมีเส้นสันจีจ้ามาเสียเลยเปลี่ยวก็ไม่เป็นไงอันนี้เนี่ยลาลากาสูจ้องท่าเรื่องไงสีจังอุสารีกงตัวมาเฮลูล้อสอเลยไม่มาเปลี่ยวมีมองเจ้าบี เสียเลยเปล่าก็เกลี้ยงจะมาเห็นยินนี่มีผู้บาดเลยเป็นมาบาดเลยลูกเยี่ยยดีอพยพจี้อาเสียเลือดช้าส่วนนี้มีสามยี่นี่ชาลีมีเอาเท่าเนื้อลูกาเลยตัวมาเย่อพี่ก็น่าสนใจเลยแต่จ่าเรียกค่ะไม่มาเปล่าก็เสียเลือดช้าส่วนนี้โอ้จะมาตีบีจะมาไม่มีบีลูกโอ้ยไรเถอะค่ะอพยพจี้อาล้อจะจีเน่เป็นมาตีด่าเลยเหี้ยมีมีพี่จะมาลูกไม่ได้แต่ที่อาค่ะไม่มาเปล่าก็เสียเถอะก็เป็นมาอย่างนี้ ดอกกว่าทอจีใส่มาเลยมันเนี่ยดอกกว่าทอจีสีมาจะมาเป็นมุดตัวเวดองอ่ะจังดอกกว่าทอจีเปล่ากว่าเทกูเปล่าช่วยในดามยิงเกดีเดือดรูปย่อเลยอะไรอะค่ะอพยพจี้อาเมียนาเว้นป้าตัวปีฮ่าเขาปีเขาปีแต่คารองอ่ะง่ายเองอ่ะพี่สีฮานุยกูดอกกว่าทอจีล่าเสียงเปย์เกดีอะไรรองอ่ะมันรู้อะไรพี่สีด้วยกูดอกกว่าทอจีอ่ะง่ายส่งเจเกดีรูปย่อยอพยพจี้อาเมียเอาเท่าเนี่ยรูปตัวเล็กจีบีเชนโลเจเนสีลีเปล่ากว่ากู มันเป็นดอกกว่าทอจีไปมองสังพยินจะมาอย่างเปลี่ยนจังไปไม่รู้ก็ได้ผิวเลยเดอะไรอาคาเมียเอาเท่าในลูกาชาวลงผิวเลทเทมาเล็บกระซากาก็เอ็นยีเดียเปลี่ยนเทไลปีมาลูรอบุเสียเลยเปล่ากว่ากูเจ้าหนี้เจ้าหันเนี่ยเอาอยู่ไหมคำยาสีสิงเอาสาเรียวแต่เมียใจมาแข็งยาละกันเก่าเนี่ยมาปลาลูกเปลี่ยนเมียเอาเท่ากูเชื่อปีรอฮอดีมาจะมาเมียนาโกเมียบุเอาเตตีชาชาจีทารูเปลี่ยนเลยไอริอาคา อพยพจีเนี่ยมิงเกลี่ยดีฮะเนี่ยเอาเท่าเนี่ยลุยเนี่ยหน้ากูมีเลยรอเจ้าอีช่อมอลลาปาปีสวยสาวอาเก่าเนี่ยลูกจะอุปยจังจุยอะไรอพยพจีอ่ะเนี่ยเอาเท่าเนี่ยลูกกูน้ำเลยหันเนี่ยจีชูปีเชี่ยมเนี่ยหน้ากูจีปีจะมารู้กับบาลูยามาเลลูอู่จังจังมีเมียไรเดเนี่ยเอาเท่าเนี่ยลูกกับอพยพจีเนี่ยมิงเกลี่ยดีกูเนี่ยลงเวจีปีไปเลยกูใจเนี่ยค่ะอาตัวหุ่นเอาลูกอย่าตามมาเจ้าเย่ปองปันแสดงกูเตตีชาชาพยพยานายเม อายาเอาจีท้าจ้าลูกพี่อินอพยพจีเน่ไม่เคยดูโก้เจ้าใครปีใส่เนี่ยมาทักขวาตัวเลยอพยพจีเน่ไม่เคยดูฮะทุกสันเนี่ยเดียวกูไปเลยกูแต่งจ้ารามาชิบูทับไปไม่เฮาหน่อยเนี่ยเสียเลยพี่กว่ากะลีกูทำยังไงผู้จูบันเนี่ยลูกเดียวจะงูแต่ในอีเดบุเนี่ยมาจากขณะพี่สาวเนี่ยลีดอดิแต่นี่มาอยู่ทำอยู่เยี่ยมอยู่สงสีอาจารย์สั่งลีมาอาจารย์ต้องเสียเว้นจีอพยพทำมีเจ้าหัวปูเหล่านี้เดี๋ยวอุจีอันนี้มาทั้งปี จอรีโอจอนี่เลยตัวมาหาเทโออากามีโยนุยโกเวทีดอมยองมีอันนี้จีชูบีจอจอนี่ด้วยตัวมาเหตุโออากามีโยนุยโกเวทีดอมยองมีอันนี้จีชูบีจอจอนี่ด้วยตัวมาหาเทโอเรชีผู้ที่จอรีโกสกานเนสเซไลบีเลมันมองโกเทนไลเต้ตัวมาหาเลมันเนชีจอรีโกจีบีสามีดูโกสามโยนี่มีเลยเอริยาใครมาบีเทนเจ้าจอรีโกปุยไปบีสูสังลาเรอตัสตัวนี่ช่วยมิงเกลิตาอูสังชีดูเจ้าลาบี เลี้ยมันเนี่ยสิจอรีโกจีบีโร่เฮ้จอรีมาคงดีว่าล่ะทีนี้ใส่มาลูกอ่ะจะเห็นเนาะมาลูกเส้นยี่หันเนี่ยพี่ไล่ต่ออเมียวตมีอาเก่าเนี่ยบีเขาเทตมีทีนี้จอรีมายองยาบุนี่เต้ปูโร่ลูรีอาจอมาสาจีมูเนี่ยตัวเรตมีเยลูนี่อยู่เลยเดอเอริอาใครมาบีเขามองจ้าจีโกปองทาบีลงจ้าจีมาเนี่ยลุยจีโกลุยทาเรลูจีโตหัวสังสียาตัวอุติบีชาวลาเรอเมียวตมีฮะ ไอ้ลูจีโอมีเนี่ยค่ะอาทิตย์ละเนี่ยเฮ้เสียสิอาจีอุลอบาเจ้าลาบีเจ้าข้าเวตมีเย่ที่ลูจีสีมาจะเจงเสกูมีระมารณามีสีมาเสกูตะลุบเช่นเอวิโลเยียวเจ้เสียสิอาจีอุลอบาสูดูฮะอเมียวตมีเสกูยาวเจ้าค่ะยันเอาเสวเมเบ่เฮ้มันลามุยี่โลลูนามิโกเสกูยินลอบารุนเอาเถอะไต่ตะลงสร้างในมามาเข้าตัวบุเนี่ยมาเก้ามูสโรงอ่ะ
สิบวันก็จะไปเรียนยาเจ้าหน้าก้าวไปยี่ลูกกูยาระอาจจะต้องยาระเนี่ยกูยาระไม่กล้ามีบุแกอาจจะไม่ยังยินอ่ะอาจจะรีบไปสาบูชูตัวเมย์เองอาจจะพูดดีจังเนี่ยงั้นพี่จะรีบชูตัวเมย์ที่อาจจะรีบฮะงั้นยังเสียชีวิตอาจจะเนี่ยไม่ใช่มูโน่อาจจะอยู่แต่ละตอนเอาเมย์ลูกพี่ไปรออาจจะรีบกูแต่ที่สักกูเนี่ยอาจจะเอามาเที่ยวทัวร์ขวาตัวลีรอเลย มันลามูสูเรอเมียวตมีฮะเสียใจอุลอบายน้องเจ้าจีวิตเป็นเสียใจโอชาไลปีอุลอบายอจุยริโอเมียนสงสัยในองค์เจ้าสายแม่อจุยมาสัยในเดือดีลูกอันนั้นเจนีโอมาเปลือบเยอะเลยเอริอาใครมาบีไม่มาจีเตียวหัวลงสวาจีมาเลยภาษาเอจีโอจังจังเนี่ยค่ะสังสีโอยาวลารีมันลามูฮะไม่มาจีโอจีวิเสียงยังอ่ะอเมริกเงยตาจีเตียวโดยาวลาบีมี ดูตามีวิเคราะห์เอาเมลูเยี่ยยดีเอริอาค่ะมาลามูยังสกาวนั่งสนับพิจารณ์ไม่มาจีอาค่ะเท่าปีนี่อาจจะกูพาไปเลยเงยตาจีเฮาลาลูมาเจอมาเช่นไม่ไรเดเอริอาค่ะมาลามูกะกำลังกำลังลักกาบีที่ลูมาพิจารณาบูดองวิยาเอน่าจะรู้ทับเชื่อไปเลยเมลูพิจารณ์ดองวิยากะมาลามูกะจีบีเนี่ยน่าเชื่อไม่ไรเบนี่ว่าเออเนี่ยง่ายอาจจะมีอุปสรรคอยู่เสกุสีเดียลาลูมีโร มาลามัวเขาเงี้ยบีเสกุสีบาร์เรจงเงี้ยยี่จะมาหาตุ้มยาอจุยโอชูบีเอ็มมาเปียวสามโมงเพื่อเจอตัวบ้าตัวเราบ้าอจุยโอมาสั่นไอเม่น้องบอกว่ามาเขยามาเจ้าบาร์เรลูเปียวรอจงเวียกับสีบอลเลยจีโก้มีกูท้องน้องท้าองพ่อใช่บีน้องบอกว่ามาเขยามาเจ้าลูเบตโตโร่เลยมาเจ้ามีมาเจ้าอย่างลีง่ายอจุยโก้กับว่าล่าสันเตียนี่มาสามาลามาติวที่มานี่เป็นสันชีรงอ่ะที่มีน่าละเจดลองพ่อมาแต่เจ้ามันบี วิ่งได้สักชิ้นก็ได้ไม่มีละวิ่งได้เงาสั้นบุไม่จู้ซานีป้าเสียสิกเกิดตัวไม่รู้ฉันยังสงสัยเนี่ยพี่สุรีโดมาลามูโรตามีฮะยังสิมีหน้าพี่ตัวรีตรงวิ่งถ้ามาวิ่งได้สักชิ้นก็จะมาลงเกิดตัวละกันมาลามูน่ามาจะพี่รู้อาจจะใจมาทั่วไหนน่าจังสาวนี่จะชิงอะไรพี่ตัวมาลามูก็ยังสงสัยเนี่ยตรงวิ่งจีก็มีอุปโภคจังมันบีอาจจะเป็นสามีอาจจะพี่สุรี ตรงเวลาที่หามาลามูกะอนุอันยอดตรงมันน่าจังนักขังงูไม่ปีเอ้ยถ้าส่วนยิ่งอาเปียเมยี่สักการณ์นี้อันยังสงสัยผู้จูซาเอ้ยจอดจอดจอดรีอยู่ตัวยามเอ้ยท้าเวโนงาอยู่เรื่อยจอดรีกะอจุยเนี่ยบ้ามาไม่ใช่บุงาเป็นสังกูอพี่เปลี่ยนใส่ยามเอ้ยลูดาพี่อพี่รอแต่ถึงสังสักกูเนี่ยอพี่จอดรีกูเสียชีวิตเลยสิเทปีเอรินียากะทว่าขาดตัวเลยมาลามูเนี่ย แต่มีหาเดียวเนี่ยนะเดียวจีบีสิบปีส่วนนี้จะยังเข้าใจเลยตัวมารู้ยังจะเลี้ยงแม่เนี่ยมายังเสียจะสู้รู้ผู้ดีจอนี่งับพี่จ๊อตะคู่สีตาเจนโดเรอันนี้จะนักคู่ก็ยังใช้อยู่เนี่ยจะอีสานไหนบ่วิจวะฉันนี่ยังนิสากูบีตามีเนี่ยมีตัวสาตัวยามเอ็มตีมาลามูโรตามีหาเลี้ยงแม่เนี่ยสิจะกลิ้งกูจีบีโรสิบปีอ่างเงี้ยนี่สิมีเอาทุกสังทารีลูกจะอู้หาสังเชียวยาวสีลาเร อดีตัวฮะมีเอาทั่วกันเองเป็นวิจิตรสุไลปีอาจารย์สาเทียนรู้ว่าลูกพี่เลยมาลามูฮะเลี้ยงแม่เนี่ยสิอาจารย์ก็เลยนักคู่กูเสียงเงี้ยสว่าจิตรสุไปสาบานสิอาจารย์ก็รอนักคู่เวจะมารอเรื่องลูกพี่เลยอดีตอาการมีเอาทั่วเนี่ยลูกฮะสังเชียมาทั้งปีนักคู่ดีตาจังเกเรอาจารย์ก็สาตัวเดมาลามูเยตมีเงี้ยกะอดีตตัวอาจารย์ชินวิจันต์ตัวอู้กูสิ้นปีเลยอดีตตัวฮะอาจารย์นักคู่กูมีเชื่อสว่าสามปี ปัจจุบันนับยาวกว่าปีอามาวเนื้อทว่าขวาตัวเลยมาลามูฮะตัวมาเย่และเทศีปัจจุบันนับยาวกว่าสิบเอ็ดล้านปีในจีวิจัยยี่เคเรตัวมาเย่ตมีการอ่ะอาจารย์สั่งงดเต็มหมดเพียงเลยบัลลามูฮะป้องว่าได้ส่วนยังมันนับเพียงเลยอายุเพียงปีมีโลจุยกาเมื่อนับเพียงอาจารย์สันนิษฐานว่าอยู่บ่จะได้ป่วยนี่เลยเอริยาใครมาบีมาลามูเย่ตมีการห้องนั้นเนี่ยเอาไว้เท่ากันเลยจะเท่ากูมีโนอเมียเอาเท่าเนี่ยลูจีจัยยี่เคเรตเทเน พอดีมาเอาไว้เท่ากันเลยจะเท่ารู้สูรอมาลามูกะจิลันจิไลเทค่ะและที่สำคัญสุดเลยเท่ากันเลยจะเท่ากูจุยยานีมาลามูกะยังมองเจ้าอยู่เอรีเท่ากูชูจีเดอค่ะเนี่ยเงี้ยเลี้ยงปีอาจจะมาจะช่วยอันตันวิโกจ้ายานีมาลามูฮะอาจจะง่ายกูที่เจนโซนเนี่ยเอาไว้เท่ากูพูนจีเดเอรีอะค่ะอายุตัววิ่งเล่นนี่เดจ้ากงจะใส่ช่วยเด้งอารีโกจุยยานูยังลงผิวตัวเลยช่วยเด้งสูสูบ้างสังอาบยานตีดีสุดเลย มาลามูเยตมีเลกาช่วยดึงอารีโกแต่จะเอาการด้วยจิตชูนี้เสียช่วยดึงอารีโอเอากะสาเกาเกาหลีโกตุยาลูพูนเพจจีเดียค่ะ
มาลามูโรตาอเมต้องยิงยาต้องมูช่วยดึงเอาเรือปูไปเลยจ้ะจะยังช่วยดึงเอาเรือก็ใส่ตันตันเนี่ยต้องยิงยาต้องมาอะคุโรกุนียาระกาก็ส่งโยนเจ้าหาตัวต้องยิงอะคุเรียพี่ในรูปแบบก็ส่งโยรูมาเอาเมียงเกเรตอนนั้นยิ่งก็จุดดูสับปีลูกชายใจยามีปีดูเรือก็พี่ในโชคเชเรเนเชสุยาจะสุยามีเลยแต่งจามิงกับสับปีจุยาเรมาลามูฮะก็ส่งโยสุเรอเมียเจ้า ตัวมาเย็นยันนะยุ่งเหงื่อตัวปีรอเอาไว้สิ่งงี้จีกันก็ส่งโยก็ส่งโยเชิงอารอพี่ในโชคเชเรสุยาโกโตลามิสุบีจะมาลงงูยาวตัวบีจะมาดูตาอเมริกาโรลูกเรนไลน์ตัวเอามาในไลน์มีไลน์ในยุ่งกันนี่อารมณ์เองเช่นตัวมิลี่ฮะอะคุอัตสัตว์ตัวนี้ชีวิตจังมันนี่อาทิบุษย์อะคุจะมาดูมิดาจูดูข้าเป็นเลวินิเดชิมาแต่ยามิงเอาสุดูกาช่วยดึงอารีทับเป็นปีนี้บี ตัวเบเดทิ้งอารีโกจะมาโยงโยงจีจีเน่ลักขันยูยามาลาเนียนเป็นลายยามาลาแต่มาลงอาทับีเช่นสมาอุปยอบาองโลดุยจอนี่เดเอรีอาใครมาเป็นตัวมาเหตุตัวมิงเอกาละมังโอปอบีอ๋อเมย์ปารีจุยนี่ด่าเลยซาเรมาปารียิทาทะเลยพยอบาองโลมีเดมาลามูฮะตัวมิงเอโกเชื่อใจแต่มาพยาเต็นเส้นใจเอช่วยยอดนี่เดตัวมิงเอโกอามาอาจารย์อธิปีโบส่งพยาไลเดจ้าจังซาบะจังยาโก ตัวมีเงี้ยวเปียวเปียไรเจ้ตัวมาเยสกาส่งเนี่ยค่ะตัวมีพี่ตัวก็เสียอาจจะจ้าสวนเองเฮ้ถ้าส่วนยิ่งสาวสาวมีเอาเท่าเนี่ยลูกจี้อ่ะพี่เอ๋ตัวต่างยิ่งอโกบวันตาไรด่าเมย์อ่ะพี่ไม่ชีรอบีเมย์จะมาดูกูนี่สาวสาวเปียเมย์อุจิรุสีเนี่ยบีบอถ้าส่วนยิ่งสิสิอาจจะอุลอบายอ่ะจุดรีโกเลยมาปูยาโรบุสีเด็กก็จงวิยาจี้ปัสสังโอเลียนสันนัยมีบอตัวมีดูสังเกตเลยอ่ะยิ่งเปียวมามาปูยาโรบุ มันเอพี่อะไรช่วยดึงเอาเรื่องในบ่มีอันมาเลยตั้มีแต่ทำมาช่วยดึงเอาอันยาจิ๋วอันพี่มาจะใจมันมีบุบุตีนี้ตะคุกคุกแข่งยามาดาวสู้ยังไม่มีเรื่องลบเยอะเลยตั้มีพี่ตัวหาวันน่ะอายอยู่สู้ยังมีกินพี่ตัวเย่ด้วยวันนี้เดือนปังก็จีบีรอไม่มีอะไรมาเก่ามาละช่วยดึงเอาเรื่องจังเส้นสันนี่ละลาลูไม่ได้มาลามูก็เอาไว้สีดูมีจีนี่อามาตั้มีเอกังก็ปอบีตั้มพี่เช้าก็ ตั้มีพี่เนี่ยแต่ยามิงเอาสูตรก็ช่วยดึงเอาเรื่องปูไปเลยจ้าสังเกตุอเมริกันซานีรามาแต่แกรู้ตั้มีอภิษฐ์แต่เชิงลงแต่พี่อาจจะลุลงนี่ลูอเมริกามีตาสูอาจจะตาวิมจีเก็บบุตัวช่วยดึงเอามาพิโอเน่อเมริกาจะช่วยใจวิตัวต่างลงมาปีไหนเก็บบุอะคือตัวเย่ตัวต่างนี้อะคือสูตรช่วยดึงเอาเรื่องลาทับไปในสูโรไม่ยอมในเสียไปนับปีรอแต่ยามิงเอาสูตรฮะชุดตามุชินอเมริกามีตาสูโกเปลี่ยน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 ไป อากูอันยี่ปีเต็มเลยอากูรู้ก็ว่าจะอพยพมาหาอเมริกาจะเสียพี่ลาเลยตัวอาจจะเก็บไปแต่ไม่พี่ตัวต่างนี้อากูละเนเชอร์สุยาเย่รู้ละสุราตุยาคัดเองป้าเบ้พี่อเมริกามีตาสุยเองอากาเขียวช่วยเรื่องอะไรทุกเคปีพี่ชิยารุมาเวลูพิโรแต่ไม่เงยยันนะเว้นป้าตัวปีวันตาไรดามีเองแต่ไม่รู้ลูช่วยไม่ใช่มิวไม่ใช่ลูดีกูกูยี่ทับเป็นไปไม่รู้ป้าบ้าลาเรสุรา ใส่อาตาเสียไปป้าเบ้พี่พี่พี่ตัวต่างนี้อากูสูเรลูจิโอตั้มีแต่จีจูเจเนลูพี่เลยมาลามูกาช่วยดึงเอาเรื่องสกายบีลอลอเซโรตัวฮะอเมริกาเย่จีจูเชียนเชิดตาตีจารีตัวก็พยายามเชื่อโครายมีตาปูปี้ยามเอลูพี่เลยจีมาลามูฮะไอรีเนียไอยาเวเนอคาไอวิมาพี่เลยไหมเขมอพี่ตัวก็ส่งโยยอาจารย์กูเส้นสันเนมีเด้ ก็ส่งโยนให้ตัวมาด้วยส่งเขียนมาช่วยสายยังพยาบาลมาพิจารณาช่วยสายยังพยาบาลหามันได้เลี้ยงโยยเอชีจังบะไม่นั่นเสียกว่ามาสิเลยมีพยาสมองลายพยาพิจารณาช่วยสายยังพยาบาลกูตัวมันเองไม่มาพอรีดีพยาบาลป้าป้าเล่นขยินเล่นลาจารีตัวมารู้เลยว่ามาอันนี้ตัวมีเงาอุ่นเองเท่งจังยังรอจิตเอาไปตัวมันเองบังอพอรีฮะป่วยรอมาสาตาโพทำไมหินวิโกเชื่อใจเจ้าลอบีแค่ยี่สัตย์ทรัคเคอร์ มาลามูโรลูซูฮาช่วยสายยังพยาบาลวิวยาวิ่งพยาบาลช่วยเนตัวลาเล่ไปยังเสกุโกซีสิเกเรตาเบเมลังเคยจะว่ามามาลามูโรเล่บอกมาไล่ปาลาเรมาสามีสูรีไม่มาพิวหาอภิญญาแทนพิอาเรมาลามูโรฮามาสามีพิอานาราจังลังเคยจะว่าสิช่วยตัวมานักอย่างมาสามีงูเสกุยารีมาสามีฮาอภิอาวิรนาสเวกเตจวะตั้งเอเจนวิโกทับีเคยสะพบพิอสูรี ตาบีเมะมาลามูโรฮะมาสามีงูมาทากเบตุมาเย่อภิอาโยกับพิอาอังกูตาเกเร
มาสามีอยากกับเจ้าเด็กเข้ามาไปช่วยสายยันพยาเวอสั่นเลยวิใครอยากเข้าเลยเด้อไอ้ที่เฉยมาช่วยสายยันพยาเวอตัวหลานเลยเลี้ยงวิเนปตัวเลยพยาเวปีนเจียตาลูโรเลยเฉยเชื่อลูเลี้ยงวิเจ้าตัวเราเพื่อเด้ตัวมารู้ไล่ปลาหลานเลยเลี้ยงหาเส้นเวลาเยาว์เลยสิเด้มองโตหูเยาว์สิหลานเลยไอ้ที่เข้ามาวิเลี้ยงหมดตัวแล้วนักการเดียร์ลีอูเยาว์สิลาบีเลี้ยงวิเยตันใครเนี่ยไอ้ที่เข้า มาลามูโรมิงเลดุยฮะดมยาดุยโกจีวีอัตย์ดัลล์ออฮิไลจาร์เดดมยาดุยฮะมิงมาบิโอริโกจีบีตบหัวชาตัวบีดมยาของสองอ่ะช่วยสายงูตัวเมย์มิงมาลาลีดุยวาลากูบอมาวุสัตทาราเลยสวยจูริลลากาวจีดมยาช่วยวาลาเจ้าดูโรสายกันจงโลมอสิบยาสวยบีอันยิ่งสงพิสิโอชูเมย์ปีโรลูสูกาเมงเลดุยเอกูเข้านาโกมยาลงวิววิจิชูไลจีมาลามูโรเน อพอปาลาเรอโดจิยะมาลูกปานเนี่ยมองยินลีดูยังอโดรู้ว่าพี่อาเปียวตัวมาวะก้ามูกูโตเล่าเด็ดดูกูเด็กข้าเป็นยี่มองยินลีดูเงยจ้าวาเลยเมลูพียงพี่เลยเอริอาคาจำยาของสองอ่ะยันหาเชื่อไม่ตัวบีจะเข้าขาอพอยปัจจัยทัศน์เจ้าตัวกูเดียวเขาบอกมาจูซานิเจ้าตัวว่าพี่อาสีเดือดรู้เรื่องมาเข้าผู้ถ้าจะช่วยสายงูลาเรเล่ดูกูช่วยปีจำยาใจดาวเวลูพี่รอโดจิหาจำยาดูกู มาตาสีเวนอบุดมียาของสองเลี้ยอุทัยมาไทยนี่เด็กมันลามูโกดมาหันเนจีบีเลี้ยบออกมาสวยชาบูจูบันเนี่ยมันลามูฮะไทยดัลลันเนี่ยโอเฮไลเจอันนี้อะไรมาอัตโตอัตเตมาล้อมโอเปกเอาเนี่ยปลุยดังงูจ้ายาเร่ดมียาของสองหาลูเชนเนี่ยโตเรมาปลุยดังงูจ้ายาลูมันลามูโกโตคาเปียมาจูซาโรเบปลุยดังงูชาเร่ปลุยดังหาวัยยงโตอันนั่งมาเพื่อปีโรตพีพีนี่กันลาเร่ ดมยาดุยฮะวัยยงโตกูจีนี่เสียงวัยยงโตอันนั่งมาปลุยกูอีสิว่ามาอยู่ทว่าลาเรลูดียากูมีอะไรอะไรตัวฮะเชื่อมามีเนี่ยเป็นยังยี่กูเวทาร์เรอะไรตัวเย่ปลุยฮะเมนเนจ้าเปียวเนบีนัวจังดารูมาลีสีเรว่าปลุยเนกเวียชานาเรดมยาของสองอ่ะมันมีอะไรไหมเชื่อสีลาตัวเรกูยามมาเจ้าจีบีรอดีมาโกลูตาพยาเปลือยเล่าหนีรามาเข้าผู้ดมยาใจหนีราจารียาอาจารย์อาจารย์ขันยันลูลาลูจิงมาโน ปลุยเมาในตัวกะดมยาของสองยังไม่หัวมาพีเวก้าวยิงปีรอดมยาใจเดชสุราเจ้าตีวารีปลาเล่าที่ทะเลสุยก็รู้ดูรู้สูพยาป่วยลาเรเลดุยโกดมยาใจผู้เจ้าสินีดาเลเจ้าตีดีตาจังเจ้าโกดมยาพี่เจ้าลามาเชิงเช้าเนจ้าว่าดมยามาพี่เนตะวงโกดังเจ้าเดลูมาเข้าผู้ลูเสวงสวาพี่สุไลโดดมยาดุยอคัดจงตัวรีดมยาของสองอ่ะตะโกดียาวลาดูรู้ใจงูจีวีโดดาอุปเอาก้อยตัวปี สักการูท้าตรงนี้ในตูเรลูจงว่ากับปลุยมาดูกูได้ขยันเจ้าสิเดอันนี้อาคาปลุยมาดูเรลูกับปลุยกูข้าจะมาทุไลปีห้องนั้นเป็นสานิทั่วทารีอยากจะคู่กับพี่ไลเดอันนี้อาคาเป็นสาวมาชีโดอยากหาตาจะช่างพี่จังจุยารีปลุยตันเชียงฮะแต่เองอาจะอุ้ยสวยทุไลปีแต่ที่เชียงชีโตเกลีกว่าแต่พี่จะคู่ลงตู้จงบอกว่าอยากนิดาเจ้ากูอายุตาอาชิงชิงอันนั้นจริงจริงเนี่ยเก้าหนุ่ย สิ่งที่เกลือสิ่งขอไล่เดดมีอาการสั่งหาปลุยตันเชียเชื่อว่าตัวมุ่ยยาวจีวีอันนี้เงยเทียนตัวตัวเลยแต่ยังเนี่ยมีอาพิโลอายุสูงปีวิ่งยาวใจใครเดปลุยตันเชียทำมีอาการสั่งยังดาวยายเพเปตุยตาเนี่ยจวนจีนสวาเปียงเลยใจใครเลยดอทำมีอาการสั่งยังละมามาตาจะที่ตัวปีอาการเนี่ยโอกาเงยบอกกูตาลุจ้าตัวเลยแต่มีอาการสั่งยังอ่ะช่วยมันเล่าว่างูจีวีเทียนตัวปี ปลุยตันเชงูย่าดันไปวิ่งเอาใจใครเดปลุยตันเชงฮะตาดันเปียยามาอัตุจวนเจนตัวเพียบเอาอย่างเดปลุยตันเชงเอใจใครมูเจ้าดมยาดุยฮะใจยาดันจะอดีตยาสีตัวลีเดอันนี้อาคามาบีปลุยตันเชงอ่ะดมยาดุยกูด้านเนี่ยเชงเวบีมิโนกูอมิวตาเชงเชโมอัติมาใจเพย์ใจยาดันจะยาอย่างตาใจใครเลยเดทีนี้อาซาบียามาเชงเชอันนั้นเจนีรากูเสียดังอาเจ็บปะงานเนี่ยไม่ส่งยูเร เมนูตะตะลบมาทาน่าจะจริงดีลูกอภิมโยในจงยงานที่เข้ามาพบผู้ลูกพี่ดมยาดุยก็ล้นยิ่งชนะกว่าผู้ไล่เจอันนี้อาคามาบีมาลามูโรฮะเย่ยงเวงเวอัตชูเวงบีตัวมารุยเกตินเชงโอเจสุเดนสกับพี่จารีอันนี้น่ากู้ส่งโยกตัวมารุยเล่นเนบะโคสังเกเรก็ส่งโยฮันเชมพีเนบะโกขยี้ทว่าเมลพัชเจ้าก็เนตอุลุตียารีก็ส่งโยฮะช่วยสายยังพยาป่วยมา มันล่ามือโรเนตัญญาลงนี้ว่าอัตุนี้เดอันนี้เชิงอาซาลูมันล่ามือโรเนก็ส่งโยโรฮะตะอุเนตะอุตันโยสิ
ပိုကဲကြလေတဲ့ဟုတ်ကဲ့ပါရှင်ဒီကနေ့တန်ဆင်လို့ချန်နယ်ရဲ့တင်ဆက်မှုကိုဒီလောက်နေပဲရှင်းအောင်ပြပါရှင်နောက်ရမှာဒီဇလန်ရဲ့အဆက်ကိုထပ်မံတင်ဆက်မှာဖြစ်တဲ့အတွက်ဇလက်စောင့်မျှော်ဖို့ဖိတ်ခေါ်ရင်နှုတ်ဆက်ချင်ပါတယ်ကျေးဇူးတင်ပါတယ်ရှင်